আসসালামু আলাইকুম এভরিওয়ান, আশা করি আপনারা সকলে ভালা আছইন। আমি আলহামদুলিল্লাহ ভালা আছি। আজকে আপনারার লগে শেয়ার করতাম চাইরাম ঈদর দিন আমরা কিতা করছি, আর ঈদর দিন আমরা কিলাখান টাইম পাস করছি সকলে। সো, তা আপনারার লগে শেয়ার করমু আস্তে আস্তে, আপনারা যদি ভিডিও দেখইন তে বুঝতে পারবা। তো ঈদর একটা দিন কুনুখানো না গেলেও কিলা লাগে, আর কুনুখানো গেলে বুঝা যায় যে ঈদ অইছে করি। নাগামরিচর গাছ দিয়া স্টার্ট করছি লাগে। তো ইটা দেখতা পাররা, নাগামরিচর গাছ, ঘরো থাকিও নাগামরিচ ধরিলাইছে, যে সুন্দর ধরছে দেখছইন। আর ইটাও কিতার গাছ লাগে, তো গাছ গাছালি আছে। আর আপনারারে কইরাম কার ঘরো আইছি। তো আপনারা যদি ফুল ভিডিও দেখইন তে বুঝতে পারবা আমি কার ঘরো আইছি, আর সকলতা কইমু। তো আসলে ঈদর একটা দিন ফ্যামিলির লগে তো সকলেও টাইম পাস করইন। যেহেতু কওয়াত আছলাম কিতা, আসলে থুড়া মাতিয়া কি, আরো কামো লাগি গেছলাম, বাদে আরবার মাতরাম আর কি। দেখতা পাররা ফিশ ট্যাঙ্কও আছে। তো খুব সুন্দর একটা ঘরো আইছি, আর খুব মায়ার এক বইন, আমরার ছোট বইন, আমার ছোট জা লাকি, আর আমরারে, লাকি, আনহার, তারা সকলে আমরারে দাওয়াত করছইন। তো সকল আমরা একলগে আছি ঈদর সময়, এক ঘর থাকি আরক ঘর অলাখান কিতা করি। তো এভরি ঈদো আপনারা দেখতা পারছইন বড় ভাবির ঘরো, বড় ভাইসাবর ঘরো আমরারে ইনভাইট করইন বা আমরা তারার ঘরো যাই, আমরা গিয়া ঈদ করি। তো this ইয়ার আর কি থুড়া একটু ডিফারেন্ট অই গেছে। আমরা মনে করলাম যেনে থুড়া ডিফারেন্ট হাউসো গিয়া ঈদর একটা দিন এনজয় করিলাই। সো করছি। আর দেখতা পাররা ছোট জালে আসলে যে কষ্ট করছইন, রিয়েলি কষ্ট করছইন। আর অত মজা মজা জিনিস অকল বানাইছইন, বিশ্বাস করতা না, আপনারা যদি খাইন না বুঝতা পারতা নায়। তো ফার্স্টেও thank you so much, thank you দেওয়া দরকার আমার ছোট বইনর লাখান যে ছোট জা লাকি, তানরে thank you দেওয়ার দরকার। আসলে খুব কষ্ট করছইন আমরার লাগি, আস্তা ফ্যামিলিরে তাইন কত মায়া করিয়া, কততা বানাইয়া আসলে খাইছইন। রিয়েলি আপনারা দেখতে থাকউক্কা, কিজাত কষ্ট করছইন। আসলে ইজি নায়, কেউরে দাওয়াত খাওয়ানি কুনু ইজি নি, তো ইজি নায়। তো আস্তে আস্তে দেখতা পারছইন, অখন আমরার বড় ভাবি আইছইন। আসলে ভিডিও বেশি লম্বা আছিল, আর আমি নানি ওটারে শর্ট করাত গিয়া কি ওটা বাট্টি অই গেছে। তো আস্তে আস্তে দেখতা পারছইন বড় ভাবি আইছইন, তো বড় ভাবি কিতা করছইন, হান্দেশ, ফিটা যেতা আছে সবতা লইয়া আইছইন, ইবায়দি লইয়া আইছইন। লাকির লাগি কিতা হাম্পার একটা বানাইয়া, বেবিন্তর কাপড় চোপড়, সবতা আমরার গিফট, সকলরে যেতা গিফট ভাবির ঘরো গেলে দেইন নানি আমরারে, দেখতা পারছইন লাস্ট ইয়ার ঈদর মাঝে। তো this ইয়ার ঈদো ভাবি সবতা লইয়া আইছইন আমরার লাগি অউ ঘরো। তো আসলে this year different অই গেছে, রিয়েলি এনজয় করছি, আর অত ভালা লাগছে কিতা কইমু। আর অত এনজয় করছি, মাশাআল্লাহ সবে কইবা আমরার সুন্দর একটা ফ্যামিলির লাগি সবে। তো কিতা করছি, আমরার ব্রেকফাস্টর দাওয়াত আছিল ইখানর মাঝে। তো সকলেউ আমরা হেল্প করাম, ইখানো দেখতা পারছইন, আমরার ভাবি ইবায়দি রসমালাই রইরা, আমরার নিউ কইন্যা বেটিও আছইন, সামিয়া কিতা কররা, ওই হেল্প কররা, সামিয়া সবতা, ওই থুড়া থুড়া সবতা হেল্প কররা, সকলেউ আমরা কি, ধরিলাও লাকি, সামিয়া, বড় ভাবি, সবে আমরা থুড়া থুড়া করি হেল্প করছি আর কি। আর আমি ভিডিও করার মাঝে বিজি একটু থাকি সব সময়, তারাও কইবা যেন একটা স্মৃতি থাকি যাইবো নে, আমরা মনো থাকবো নে, আমরা যে সময় একলগে বইমু, তো দেখমু নে তুমি ভিডিও করিলাও, রাখিলাও ইউটিউবর মাঝে। সো ফার্স্টে আমরা কিতা করছি, ছই ফিটার মিট, চিকেন, যার যেটা ভালা লাগবো আর কি, ওটা দিয়াও স্টার্ট করছি খানি। তো একজন খাইরা, ফোন দেখরা, তো ওতা কি থুড়া থুড়া সবতা তুলছি। তো আপনারা ফুল ভিডিও দেখলে বুঝতা পারবায় কিলাখান আমরা এনজয় করছি। তো আপনারা দেখতে থাকউক্কা আর আমরার লগে ভিডিওটা এনজয় করউক্কা। তো নাস্তা উস্তা খাইলিছি নানি, ব্রেকফাস্টর দাওয়াত থাকি একবার রাইতকুর পর্যন্ত আমরা দাওয়াত খাইছি। আর তো মাঝখানো আখি তো লাকি দেখাইরা যেনে দেখো সকলর লাগি আমি থুড়া থুড়া গিফট আনছি, আসলে কইরা কি আমরা ঢং করাম যেনে আমরারে বিদায় দিলাইতায় নি গো, আমরারে লাঞ্চ খাওয়াইতায় নি, কই না, দেখিলাও আগে তো কিতা করমু নে। কইরা কি ফিন্দিলিবার লাগি, কইরা ফিন্দিলাও, যেনে ঈদর ড্রেস তো আমরার কিছু কিতা আছিল নানি, কইরাতে পাতলা সাতলা ওতা ড্রেস অকল ফিন্দিলাও, আমি আনছি তো আপনারা সকলর লাগি, তে আমরা কইরা কি ফিনবার লাগি। তো আমরা কইরাম তে দেখি আসো কিলাখান আনছইন, তো দেখরাম কার কোনটা কি, আর থুড়া ভিডিও করিলাই তো নখটা কি। তো আসলে thank you so much lucky, অত কষ্ট করিয়া খাবানি থাকি একবারে গিফট পর্যন্ত রিয়েলি ভালা লাগছে, রিয়েলি সুন্দর লাগছে তোমার সকলতা। আর আসলে তুমি রিয়েলি একজন ভালা মানুষ, যে ভালা আমরারে যে মায়া করো সব সময়, আর সব সময় মজার মজার রান্দিয়া খাবাও, আর গিফটও দিলে যে সুন্দর সুন্দর গিফট, তো আমার যে ভালা লাগে। আর তো দেখরাম আর কি। তো আসলে কষ্ট না নি, বাচ্চাইন লইয়া রান্দা, কুকিং করা, সব তো কষ্ট। তো তান রুমো আইছে কি, তো বেডরুম কই থুড়া তুলিলাই। তো ওটা থুড়া থুড়া তুলরাম আর কি, বেডরুমর সুন্দর সুন্দর জিনিস অকল তাইন তাইন হাজাইয়া থইছইন। তো মনে মনে কই থুড়া তুলিলাই, তো তুলরাম ওটা। তো খুব সুন্দর সুন্দর জিনিস অকল তান বেডরুমো আছে, ওটা আপনারা দেখউক্কা আর এনজয় করউক্কা। অখন ব্রেকফাস্ট তো খাইলাইছি, সবতা শেষ। অখন মাগরিবর নামাজ মাজ পড়িলাইছি। তো আমরা কইরাম তে খাইলাই, খানির টাইম অই গেছে। তো আস্তে আস্তে তারা লইরা। এখানে দেখতা পারছইন আসলে অতটা আইটেম রেডি করা, 10টা আইটেম মনে হয় রেডি করছইন, মাশাআল্লাহ। আর অত মজার অইছে। আর আসলে একবারে আপনারা দেখতা পারবা কতটা আইটেম, যে সুন্দর করিয়া nice and clean করিয়া কত সুন্দর করিয়া তারা রেডি করছইন, মাশাআল্লাহ। মজা করিয়া আমরারে খাবাইছইন, আলহামদুলিল্লাহ কইতাম অইবো, মজা পাইছি, ভালা পাইছি খাইতাম। তো আপনারার নাম কিতা কইমু একটা একটা করি, এখানো দেখতা পাররা বড় বড় ফ্রেশ ইছা যেনে ওটারে ভুনা করছইন, গরুর গোস আছে, আর টেংরা মাছ আছে, চিকেন কারি আছে, লতা শুটকি আছে, বোয়াল মাছ আছে, তো মিট কারি, ফিশ কারি, চিকেন কারি, ওটা ভাজি আছে, আর সাদা ভাত আছে। তো কততা কি কইমু আপনারারে, ইবাদে আমরা তো দিনো কততা খাইলাম, ইবাদে রাত্রেও আরো খানি, খানি আর খানি, ঈদ মানে তো আর খানি আর খানি। সো, সকলতা করে আলহামদুলিল্লাহ কইতাম অইবো, আর অত মজার কারি অকল খাইছি, বিশ্বাস করতা নায়। আসলে আপনারা যদি খাইন না, বিশ্বাস করতা পারতা নায়। তো অত আর কি, ফ্যামিলি একলগে অইলে খানি, গপ সপ, ওটা অত আমরা করি সব সময় আর কি। তো ভালা লাগছে, এনজয় করছি। আরবার thank you lucky and আনহার, তোমাতানরে thank you. অনেক অনেক দোয়া আর ভালোবাসা রইল তোমাতানর লাগি, তারার ফ্যামিলির লাগি সবে দোয়া করবা। তারার তিনটা বাচ্চা চিলড্রেন আছে, তারার লাগি সবে দোয়া করবা বেশি বেশি করিয়া। তো খানি খাইলাই আমরা, আর আপনারা থুড়া এনজয় করিলাউক্কা। সো আর বেশি লম্বা করতাম চাইছি না, থুড়া কাটিলাইছলাম। তো অখন ঘরো আইছি আমি, আইয়া কইতে দেখিলাই ভাবিও গিফট কিতা দিছইন, আর লাকি তো গিফট দিছইন যেটা দেখাইলাইছি। তো ভাবি কিতা গিফট দিছইন, ওটা একটা একটা করি খুলরাম। আর ওটা খুলার লগে লগে আমার ভিডিওটা শেষ অই যাইবো। যদি আপনারার আমার ভিডিও বেশি ভালা লাগে, তে কিতা করবা, like, comment R family and ফ্রেন্ডসর লগে শেয়ার করতে আপনারা ভুলবা না। আপনারা আমারে যেলা মায়া করি যাইরা, ওলা সব সময় আপনারা আমারে মায়া করি যাইবা, আমারে সাপোর্ট করি যাইবা। আপনারার সাপোর্টর বেশি বেশি দরকার আমার। সো আজকে ও পর্যন্ত থাকবো। সকল ভালা থাকিও, খুশি থাকিও, আমার লাগি দোয়া করবা। Thank you so much বড় ভাবি, লাকি, আপনারা সকলরে thank you. আর কতবার thank you দিতাম। তো ওখানো শেষ করি নিমু আমার ভিডিওটা। সকল ভালা থাকিও, খুশি থাকিও, হ্যাপি থাকিও। আল্লাহ হাফিজ। আসসালামু আলাইকুম।